있어 예. 봐봐요. 제가 작업실 자랑을 해야 되는데 지금 화면이 세팅이 안 되네. 모르겠다. 오. 됐겠지. 자, 내려가고. 됐나? 자, 갑니다. 오. 여기가 지금 거의 야. 창고거든요. 여기는 창고인데 제가 이거 이렇게 하고 있고. 아, 이게 끈이 이게 안 되네. 아, 못 가네. 밖으로 갈 수가 없네. 저기로 가야 되는데. 와. 저기로 가야 되는데. 오. 창고만 보여드리네. 아, 못 뭐요? 가. 맘마 여기 아, 있어봐, 공간이 다 있어봐요. 분리가 돼 있구나. 있어봐요. 그럼 이 노트북을 빼야 되네. 천천히 하이소. 얘를 빼고. 천천히. 뒤태도 섹시하신 우리 쌤. 제가 보이나요? 저 지금 화면이 안 보여. 어디 갔어? 이거 치워봐. 왼쪽 옆구리가 이거 보입니다. 이렇게. 자, 지금 그 노트북을 들고 캠을 들고 이렇게 가야 되는구나. 자, 가봅시다. 자, 간다. 와, 저 의자도 이쁘다. 와, 참 큰 거 봐. 완벽하다. 너무 와. 예쁘다. 환상적입니다, 선생님. 음. 음. 에. 아. 그러시는구나. 와. 공간 활용을 멋지게 하시네. 와, 너무, 너무 멋있는 아틀리에입니다, 선생님. 아늑합니다. 다시 한번 축하드립니다. 아유, 선생님, 감사합니다. congratulations! 아, 진짜. 와. 지켜봐 주시는 분들 있으니까 진짜 힘내가지고. 어머! 너무 좋네. 야, 너무 멋지다. 어떻게 여기까지 왔는지. 세팅해. 저는 한가한데 여러분 바쁜가요? 화요일이라서. 아니요. 준비되신 분들은. 응. N이다, N. 보였어. 보이네. 보이네. 에이, 들켰네. 설마. 에이, 들켰어. 이 방정맞은 조댕이가. 들켰어. 허리 세우고, 목 어깨 힘 풀고, 오랜만이니까 심호흡도 좀 하고, 심호흡 2번. 쓱, 후. 쓱, 후. 몸에 힘 빼고, 선연습. 여러분, 이거 매개체 쉬는 동안 그린 사람. 정한님은 그리셨을 것 같고. 저요. 미선님도 그리셨어요? 대단하셔. 대단하다. 정말 2달 만에 연필 잡는 기분입니다. 저도 수업 빼고는 하나도 안 그렸어요. 쓱쓱쓱쓱 힘 줬다 뺐다. 잘 보이나? 여기 좀 깜깜하네. 조명이 하나 더 필요하겠네. 화면이. 좀 어둡죠? 이거 줌 화면이. 네. 그치? 네. 조명이 나중에 하나 더 필요하겠다. 얘를 각도를 모르겠다. 어차피 제 그림 안 보잖아요, 여러분. 나요. 아유, 선생님. 왜 안 본대? 파리가 됐어요, 지금. 째려보느라고. 자, 오늘 쟤네 N 그려볼 건데 N 옆에 있는 여자의 이름 뭔가요? 아시는 분? 전 몰라요. 다이아나였던가. 오, 맞네. 오. 맞네. 다이아나. 자, 다이아나와 N 두 사람 다 될까? 자, 일단은 N부터 해봅시다. N부터 블라인드 드로잉을 해보고 N 하나만 해보고 그 다음에 둘 다 블라인드 드로잉 해볼게요. 준비 시작. 내화지 보지 않고 구석구석 관찰해 봅시다. N의 저 짱구 이마와
댕댕댕 머리를. 자, 선 끊기지 않게 컨투어. 예, 여자 같은 경우 가슴 앞판 아무리 멜빵을 입었어도 약간의 볼륨을 그려줘야 여자애가 돼요. 있잖아 저기 찌찌 볼륨, 그죠? 아, 있어 있어. 오, 저거 가죽 부츠인가요? 저 새삼 지금 처음 봤는데 가죽 부츠인가 저거? 가죽이겠죠? 어, 저거 그 네로 그 뭐야 무슨 개? 핀란다스 핀란다스 이게. 걔네들도 저런 신발 신던데, 그죠? 저런 신발 귀여운데. 귀여워. 자, 애니 끝났다. 그러면 뭐 다이아나 또 가봅시다. 연결해서 가보지 뭐. 겹쳐져도 상관없잖아. 이게 애니메이션으로 형태 보는 연습하면 또 쉬운 게 외곽선이 딱 분명하게 드러나 있잖아요. 아, 그치? 맞다, 맞다. 그래서 실제 사물 보거나 아니면 애니메이션은 다른 그림들 처음이라. 보는 것보다 쉬워요. 음. 둘 다 그려봅시다. 예, 다이애나는 부잣집 딸인가요? 좀 살았죠? 그렇죠. 그런 것 음. 같아요. 지금 저는 끝났어요. 안 그리시. 어쩜 이렇게 한결같이 안 변할까 하는 마인드들은 진짜 안 알아볼 수 그려도. 없어. 손이 잘 안 나가죠? 좀 답답하지? 그걸 네. 알겠죠? 이제 네. 풀어줘야 돼. 네. 자, 그러면 2분 안에 두 사람 그리기 할까요? 한 사람 그리기 할까요, 오늘? 이분 안에. 아니, 한 사람 그리면 1분 할 거야. 아, 한 사람 그리면 1분. N만 그릴까? 둘 다 그려볼까요? 생각보다 어차피 못 그리는 거. 어차피 못 둘다 그리는 거 해볼까? 둘 다 그릴까요? 어차피 못 그리지. 둘 다. 그러면 이게 화면이 쟤는 거의 정사각형에 가깝잖아요. 그죠? 지금 어떻게 보이지? 정사각형에 가깝거든요. 근데 우리 화지는 길쭉하니까 옆이 거의 손이 팔이 좀 잘릴 수도 있고 손끝 이 정도 이 정도밖에 안 올 거예요. 길이 하면, 그죠? 손이 좀 잘릴 수도 있고 양쪽으로. 그래서 공간을 남기면, 만약 N을 먼저 그리는데 공간을 남겨버리면 다이애나가 안 들어갈 거예요. 그거 생각해서 팔 끝이 좀 잘릴 수도, 아니면 겨우 팔 안으로 들어오려면 좀 작아질 수도 있겠다. 화면을 이 자료의 화면을 내 화지에 이렇게 살 눈으로 옮겨서 계획을 해봅니다. 해보고 2분에 둘 다 그려보고 그 다음에 8분에서 길게 그려볼게요. 2분은 전체 크기 그리고 구도, 뭐 동세 같은 거 내 화지 안에 잘리지 않게 넣게 계획하는 거. 자, 어머나. 준비. 2분. 준비. 시작. 화지 보고 얼굴 그리고 2분이면 뭐 거의 블라인드 드로잉 같은 수준으로 막 괴물같이 여기다 이렇게 그릴 거다. 어디까지 했지? 컨투어 드로잉 선 이어지고 앤과 다이애나가 손을 잡을 수 있도록
34초. 우리나 그러네. 안 돼, 안 돼. 안 되죠. 안 돼. 엄청 안 돼. 손잡기는커녕. 안 되는 게 느껴진다, 그죠? 쉬었다고. 나 되게 못하네, 이러면서. 에라이. 어떻게 이렇게 안 되지? 하면서. 1분, 아직 1분 남았어요. 어떡할 거야? 큰일 났네. 큰일 났네. 큰일 났어. 자, 1분 30초. (1분 40초) 10초 남았습니다. 자, 우리 한 명만 해야 될 것 같아. 그죠? 10초 남았어요. 주제 파악을 못했네. 2분 땡. 자, 2분 땡. 음. 그래도 영민님 잘 그렸어. 정아님도 그래도 둘이 손잡고 있네요. 어, 괜찮네. 그래도 크기 잡아줬으니까, 할만하네. 크기 잡아줬으니까. 그러면 천천히 하면 될 것 같기도 하고. 천천히 해볼까? 10분에서 둘이 해볼까요? 10분에서 둘이 하고 마무리합시다. 그리고 요런 거는 나중에 혼자 심심할 때 한 번씩 그려보면 재밌는 소재라서 막 어렵지 않, 소재 자체가. 그죠? 약간 추억도 불러오면서 한 번씩 재도전을 해봐도 좋을 것 같아요. 준비. 10분. 준비. 조금 전에 내 거 그거 애들 크기 어땠나 생각하면서 괜찮았나? 그러면 그 얼굴 크기로 시작해도 되나? 보고. 준비. 시작. 10분. 10분이면 조금 천천히 차분하게 눈, 코, 입도 그릴 수 있을까? 못 그릴까? 얘 N 진짜 이마의 볼륨이, 저 이마는 놀림을 받을 수밖에 없었겠다. 그죠? 이제 또 말이 없어졌어. 집중. 그립시다. 말 시키는데. 저희 엄마도 이마 엄청 넓으신데 응. 맨날 어른들이 응. 야, 니는 맞박 위에서 운동회를 해도 되겠다. 그렇게 놀렸다고. 운동회까지. 운동회를. 진아님은 안 넓어요? 저도 좀 넓은 어. 편입니다. 운동회까지는 아닌데 마을 체육대회까지는 열릴 수 있을 것 같아. 손을 예쁘게 그리고 싶었는데 손이 오징어가 되었다. 맞습니다. 1분 30초 시간 많으니까 천천히 차분하게. 다이애나는 M보다 치마를 더 풍성하게. 손을 잡아야 되는데.
이때가 참 좋을 때인데. 지나버렸다. 이제 생각도 안 난다. 우리는 어떻게? 뭐 하고 놀았는지 생각이 안 나. 그럴까요? 아, 다 지나가 버렸다. 삼 분 10분 했더니 엄청 시간이 많아요. 많은데 어렵다. 사진으로 보리는 거하고 또 다르네. 어떻게 달라요? 사진, 응, 이 사진 말고 이런 그림 처음이라서 또 그죠, 그죠. 달달달달. 뭐 집에서 이제 이런 거 애니메이션 몇 번 요렇게 선화라 그러거든요. 선 이렇게 따져 있는 거 몇 번 연습해 보면 집에서 이제 누가 뭐 그려봐 그러면 대충 할 수 있게 되지 않을까? 되지 않을까? 빨간 머리니까 머리도 한번 색칠 해줘 보고. 컨투어도 안 되고 막 힘들다. 자, 5분 지났거든요? 천천히 해도 돼. 응. 5분 남았어요. 맨 얼굴을 그려야 되는데 저는 망할까봐 얼굴 무섭다. 어떡해. 얼굴 어떡하지? 이 얼굴 그리는 순간 약간 그 초등학교 애들이 그리는 공주님 그림 같은 그런 느낌이 났어요. 이렇게 6분 지났어요. 나무나 그려볼까? 딸 가진 엄마들은 응. 애들들이 막 공주 그려줘요, 뭐 응. 이쁜 드레스 그려줘요 하니까 그거 아들들은 안 하는 거 맞죠? 아들들은 뭐 공룡 그려주세요, 로봇 그려주세요 하나? 맞아요. 해요? 엄청 그림의 해요. 대상이 틀린 것 같아요. 네. 그 악당 그리기 되게 어려운데. 악당 그리기. 맞아요. 혹시 시간이 남는다? 그러면 이제 나무도 한번 그려보고.
8분, 2분 남았어요. 구 분. (20초) 남았습니다. 오, 그래도 M 갔다. 영민이 잘했다. 영민이 잘했어. 눈 빼고 눈을 떠줘 그림. 저도 눈 그렸다 지금 순식간에 망했거든요. 눈만 찌고. 5초, 4초, 3초, 2초. 진짜. 진짜. 땡. 오, 잘하셨어요. 오, 잘했는데. 잘했어. 생각보다 제가 기대치가 너무 낮았나요? 생각보다 잘했어. 오, 잘하셨어요. 괜찮다. 재밌네. 애니메이션 재밌네요. 오케이. 수고하셨습니다. 야. 혹시 이렇게 녹화하는 우리 라이브 녹화는 여기까지고 혹시 그 좋아했던 캐릭터 이런 거 있으면 해주세요. 이번 주는 요렇게 애니메이션 캐릭터 이런 거 그리면서 좀 재밌게 손 풀면서 넘어가게. 그리고 2주차 다음 주는 풍경 도형 조금 해보고 그 다음 정물 그 다음에 인체 요렇게 넘어갈게요. 자, 혹시 해보고 싶은 거. 저 처음에는 원래는 스폰지밥을 준비했거든요. 걔 좀 단순하게 생겼잖아. 근데 너무 그런가 싶어가지고 좀 바꿨어. 저 미니언즈 좋아합니다. 아, 미니언즈. 아, 미니언즈 어떻게 생겼어? 제수준. 미니언즈도. 미니언즈 한번 미니언즈 찾아볼게요. 둥글둥글한 아니, 애들. 안 해도 돼요. 그냥 좋아한다는 바나나. 그 애니메이션들이 이제 현실적으로 이제 안 나오는 표정이나 동세 같은 게 나와서 재밌어요. 관찰력 기르기에 괜찮거든요. 그렇네요. 음. 아, 재밌는 거 있으면 우리 카톡방에 색다른. 말씀해 주세요. 그러면 제가 찾아볼게요, 수지를. 그러면 우리 네. 카페에 드로잉 네. 올려주시고 빠이빠이. 네. 수고하셨어요. 감사합니다. 내일 뵐게요.